หลังจากที่ไปหาเลาะเซิญกินเหล้าเทศกาลปีใหม่ว่าหั้นตั้งหลายมื้อพี่น้องเอ้ย เมียจนบ่เว้านำ กินคักกินแน่เนาะ สอดแจ้งซุมื้อ แต่ว่าไปตลาดมื้อนี้คือทรงใจดีบุนี่ โทรมาถามผมเนาะว่าอยากกินหยังว่าซั่น อยากกินอะไรไหมวันนี้ เดี๋ยวจะซื้อเข้าไปทำให้กินว่าซั่น เอ้า อยากกินอ่อมละเฒ่าซั่นดอก ร้านกับข้าวก็บ่ค่อยมา เอาโลดเอ้ย จะไปซื้อไส เอ้า มีหยังก็ซื้ออันนั้นมาอ่อมโลดเฒ่าซั่นดอก เมียข้อยก็เลยว่าเห็นแต่ไอ้ไส้นี่ล่ะว่าซั่น ไส้หยังล่ะ ไส้หมู ไส้อ่อนหมูว่าซั่น เอ้า ไส้อ่อมหมูมันก็อ่อมได้คือกันนั่นล่ะเฒ่าซั่นดอก ว่าแต่เจ้าเฮ็ดหยังข้อยก็กินได้เบิดนั่นล่ะ อยากกินหยังเมียก็จัดให้ จัดให้ จัดให้คือเก่าพี่น้อง มันก็ทำท่าเครียดท่าสูนไปจั่งซั้นล่ะพี่น้อง แต่ว่าบ่เข้าบ้าน 3-4 มื้อพุ้น บ่แม่นว่าบ่เข้าดอก ก็เข้าอยู่ แต่ว่าเข้าเช้าจั่งซี้นะ มานอนคราวเดียว บัดนี้สักพักหนึ่งก็มีคนไปเอิ้น ก็ไปกินต่ออีก โอ้ จะแม่นม่วนคักม่วนแน่ ม่วนคุบปันคุบหนัวโลด เทศกาลก็ได้ บ่แปลกใจดอก เป็นหยังเขาคือพากันจัดปีละเทื่อซั่นดอก คันมันจัดซุมื้อ มีซุมื้อน่ะ โอ้ย นะ บ่เป็นตาอยู่ บ่เป็นตาเซาดอกพี่น้องเอ้ย จะแม่นเมาคักเมาแน่แต่ละมื้อแต่ละเว็น บางคนนี่ไปเฮ็ดงานเนาะ อยู่กรุงเทพฯ กรุงไทย บ่ว่าสิอยู่ชลบุรี ระยองล่ะ กินข้าวนี่มื้อละ 100 200 เก็บไว้เพื่อสิได้กลับบ้าน มาฮอดบ้านเป็นหยัง 2-3 มื้อเบิดไป 2-3 หมื่น ข้อยละงึดหลาย บางคนนี่ขายฮอดข้าวเมียพุ้นล่ะ บ่ว่าแต่หยังก็ได้ บางคนนี่ใส่ทองมาเส้นบักใหญ่เนาะ เอามาให้เมียใส่บักอย่างคือพุ้นน่ะ ได้โบนัสหลาย พอกลับไปปั๊บก็เอาคืนนั่นล่ะพี่น้องนะ พอใส่คือซื่อๆ นั่นดอก บางคนก็ 2-3 มื้อแรกก็ยังเป็นเสี่ยอยู่พี่น้อง มื้อแต่มื้อที่สี่ส่ำนั่นล่ะ ย่างวนเล้าข้าวเมียอยู่บัดนี้ ข้อยละงึดหลาย เมียก็ใส่กุญแจไว้ เป็นหยังมันคือฮู้ดีแท้ เขาก็สิว่าเด้ ข้อยก็เคยเฮ็ดเนาะ ข้อยเว้าตรงๆ นี่ล่ะพี่น้องนะ มาบ้านเนี่ยบักอย่างบู้ยังว่า ใส่ทองเส้นบักใหญ่ส่ำอยู่ก้อย เหล้าเข้าปากความยากก็บ่มีจักเทื่อเด้พี่น้อง ย้านแต่เขายาดซื้อ ย้านแต่เจ้าของบ่ได้ซื้อน่ะพี่น้อง พะนะ โจกโชว์บาดโทนั่นนี่นู่น โอ้ย โบนัสเท่านั้น โบนัสเท่านี้ คนหัวดีเขาก็ โอ้ย สบายใจเลยล่ะ บ่ต้องออกจักบาทละกู มีคนมาเลี้ยงแล้ว เศรษฐีบ่อน้ำมันจากดูไบพุ้นแล้ว ข้อยละงึดหลาย กลับไปฮอดห้องบัดนี้ก็เลยเริ่มใหม่ บัดนี้ต้มมาม่าซดโกกโกกคือเก่านั่นล่ะ โอ้ย บู้อีหลีพี่น้อง ข้อยเว้าซื่อๆ ซะ เว้าเรื่องกลับมาบ้านนี่โก้ปานห่าน เวลากลับไปเฮ็ดงานล่ะเป็นตาลิโตนคือหยังนี่พี่น้องเอ้ย ย้านบ่ได้เงินหลาย เฮ็ดโอจนตาค้ำตานี่เบิด หาพอได้กลับมาบ้านใช้ 2-3 มื้อเบิดเงินที่เก็บไว้บ่ยังจักบาท กลับไปงวดรถกูสิหาใส่นอพุ้นแหล้ว ห่าลางคน ตีนก่ายหน้าผากพี่น้อง บ่แม่นว่ามือก่ายหน้าผากดอก บ่ว่าสิเฮ็ดงานอยู่ไสก็สู้ๆ เด้อพี่น้องเด้อ ก็เป็นกำลังใจให้แรงงานไทยซุคนนั่นล่ะครับ บ่ว่าสิอยู่ต่างประเทศ บ่ว่าสิเฮ็ดงานโรงงาน ผู้บ่าวโรงงาน สาวโรงงาน บ่ว่าสิประเทศใดก็ซ่าง ที่มาเฮ็ดงานอยู่ไทยก็ได้ ก็เป็นกำลังใจให้ซุคนนั่นล่ะพี่น้องนะ บ่ว่าสิคนไทยไปเฮ็ดอยู่ต่างประเทศก็เป็นกำลังใจให้เบิดนะครับ เป็นแรงงาน บางครั้งเฮาก็เลือกบ่ได้ เฮาก็จำเป็นต้องได้ไปหาเงินหาทองนั่นล่ะพี่น้องนะ เพื่อปากท้องของครอบครัวก็จั่งว่านั่นล่ะ ช่วงเทศกาลปีใหม่ว่าหั้นก็บ่ได้เฮ็ดคลิปอวยพรพี่อวยพรน้อง บ่ได้อวยพร FC จักเอาโลดเนาะพี่น้อง คาแต่เมา ก็ถือว่าคลิปนี้เป็นการอวยพรพี่อวยพรน้องแล้วกัน ผู้ใดเข้ามาเห็นคลิปนี้นะครับ ขอให้ทุกท่านโชคดีร่ำรวย ขอให้ทุกท่านประสบผลสำเร็จในหน้าที่การงานทุกสิ่งทุกอย่าง อย่าเจ็บอย่าจนนะ มีแต่คนฮักคนชอบ ไปไสก็ขอให้เดินทางปลอดภัยทุกหลักกิโลเลยพี่น้องนะ ผู้ใดเป็น FC อ้ายอ้วนโตนก็ขอให้ร่ำให้รวย ผู้ใดผ่านมาเห็นก็ขอให้ร่ำขอให้รวย ขอให้ถูกหวยรวยเบอร์ ร่ำๆ รวยๆ ทุกคนเด้อ สาธุ ฝากติดตามแหน่เด้อล่ะ บ่แม่นว่าเบิ่งซื่อๆ เด้นะ กดไลค์กดแชร์เป็นกำลังใจให้อ้ายอ้วนโตนพร้อมนะครับ เฮ็ดคลิปแนวนี้ล่ะพี่น้องนะ ไม่รู้ว่าจะทำแบบไหน เพราะว่าบางทีทำไปมันก็ไม่ถูกใจทุกคนหรอก แต่ว่าบางครั้งการรับชมก็ใส่วิจารณญาณจักหน่อยพี่น้องนะ บ่แม่นว่าสิตั้งหน้าตั้งตาด่าตะพึดตะพืออย่างเดียว บ่ไหว ฝากติดตามอ้ายอ้วนโตนนำแหน่เด้อพี่น้องเด้อ